মাল রাখিলাম বাক্কা টেকার, আখতা কুন কোম্পানি আইবো, অউ দেখিয়ার এগু আইয়া হারলো। যাই হোক, সব দোকান মারি লাইছি, আইজকে অগুর থাকি বিল লইয়া সকাল সকাল বাড়িত যাইমুগি। শেষরা দোকানদার এগু আছে নি? আসসালামু আলাইকুম মাজন সাব, বিলটা দেউক্কা। মাল কিতা দিছো বা? বিস্কুট একটা আর লুডুস একটা। বিল কত অইছিল কইলা? বিল অইছে 730 টেকা। ওবা, তুমি এক কাম করো, এক 5 মিনিট বাদে আইয়া নিও, যাও। অত সময় অপেক্ষা না করে, ইখান তো পয়লাউ কইলে অইলো এনে। আইজকে আর আফগান বাড়িত যাওয়া অইতো নায়। বন্ধু দেখি বড় একলা বই রইছে। কিতা বন্ধু, বালা নি? অয়, অয় বন্ধু, বালা আছি, বও অনো। আচ্ছা বইয়ার, কিতা খবর তোর? না, আমার আর খবর, তোর খবর কিতা? না, তো আছি ভাই, বালা। বিলটা দিলাউক্কা। উবা রে বা দিরাম। তো ব্যবসা বাণিজ্যর অবস্থা কিতা? না, অত ব্যবসা বালাউ চলের। না, তোর ইনো বালাউ চলবো, তুই সেন্টারো আছত। ভাত কিতা দি খাইলে? না, বালাউ খাইছি। কইরাম বন্ধু, তোর দোকানর মাল সামানা দেখি কমি গেল। অয়, অয়। ও ভাই, বিলটা দিলাও। উবা বেটা, পাগল অইস না, দিরাম। তো বাকি গেলা কও বন্ধু। আর কিতা কইতাম বন্ধু, দেখি তোর মোবাইলটা। হ্যালো। ও ভাই, দিলাও রে বা। এরে, এক কাম করিও তুমি, আইজ ঘরো আইয়া ভাত খাইমু, আমি বাইরে খাইতাম নায়, বাইরে খাইলে পেটর সমস্যা করে। তুমি ভাত খাইলিছো নি? কইরাম আমার হুরুতাইন্তে খাইলিছইন নি? কইরাম ইতা পেট ভরি খাইছইন নি? আচ্ছা, আচ্ছা, আমি সকাল আইতাম, তুমি রান্দিলাও। আচ্ছা, রাখি দেও। ও ভাই, বিলটা দিলাও রে বা। কত অইছিল কইলা বিল? 730টা টেকা রে বা ভাই। কত টেকা বিল, কিতা দিছলা? অত বিস্কুট এক কার্টুন, আর লুডুস এক ডজন। ওবা, লুডুস কে অর্ডার দিল? লুডুস তো আমি অর্ডার দিছি না। দেখি চাই মেমোটা। ও দেখউক্কা ভাই, লুডুস এক ডজন। ওবা, তুমি তাইন দেখি লুডুস বুয়াই দিলা, লুডুস তো আমি অর্ডার দিছি না। ও ভাই, ইতা আমরা জানি না, ইতা স্যারে জানে, স্যারে বুয়াইছে। না, না, এক কাম করো, তুমার 350 টেকার বিস্কুট ওগু লইয়া যাওগি তুমি, আর লুডুসর টেকা আমি পরে দিমুনে। ও কিতা কও রে বা ভাই, গাড়ি তো এখন গেছে গি, আমি মাল ইগুন কিলা নিতাম? আচ্ছা রে বা বন্ধু, বিলটা থাকলে এখন দিলা। আচ্ছা বন্ধু, উবা দেখি। ওবা, এক কাম করো রে বা, এখন আমি বেচা কিনি করতে পারছি না, তুমি এক কাম করো, তুমার মালগুনতা তুমি লইয়া যাওগি। তো কিতা খবর বন্ধু? দূর মিয়া, আগে কও তুমি উবা করাইয়া রাখিয়া কইলা 5 মিনিট বাদে আয়। এখন আমি 5 মিনিট বাদে আইলাম, এখন কও মাল লইয়া যাইতাম গিয়া। মাল রাখতা না তো অর্ডার দিলা কেনে, এখন গাড়ি নাই, আমি মাল ইগুন কিলা লইয়া যাইতাম? টেকা দিরায় না, আধা ঘন্টা থাকি ঢং কররায়, আমরারে কিতা তুমার মানুষ মনে লয় না নি মিয়া, ঢং কররায় ন। টেকা না থাকলে মিয়া, আর কুনুদিন অর্ডারও দিও না। আমারে উবা করাইয়া বেটায় তার বেটির লগে মাতের, মায়া পড়ি যার একবারে। দেখরায় নি বন্ধু, 1.5 টেকার ডেলিভারি ম্যানে আমারে জারি দিয়া গেল গিয়া। আউক তার এসআর, তার এসআরে কি জাত বিচার করে অখান দেখমুনে। ও বন্ধু, হুন তুই, বিল তো আইছে 730 টেকা, ইগুন তো দিলাইতে পারস তুই। তারে অত সময় উবা করাইয়া রাখছত করি তো গুসা উঠছে। হে তোর দোকান থাকি বিল লইয়া যাইবো আরক বাজার।